พยาบาล ตำรวจตรวจตรารัก เป็นคู่ฮักเกี่ยวดองสองวงศา พัชราภรณ์ อภิวัฒน์ จัดวิวาห์ สุขปรีดา จิ้มรักมายสายสัมพันธ์ พ่อเอกรินทร์ แม่กำไลใจยินดี แม่ไพศรี ปรีเปรมเกษมสันต์ อวยพรลูกปลูกความรักภักดีกัน สีหะวงศ์ คำจันทร์ นิรันดร มื้อนี้คุณนนท์นายพิธีพร้อมทีมงานลั่นคิว มาดูแลพิธีการความรักให้กับคู่บ่าวสาว อยู่โรงแรมราชาโฮเทล อำเภอโพนพิสัย จังหวัดหนองคายครับ ซึ่งขบวนขันหมากมื้อนี้ของจ่าสิบโทอภิวัฒน์ สีหะวงศ์ หรือว่าคุณจิมเจ้าบ่าวสุดหล่อของเฮา เดินทางมาจากอำเภอเมือง จังหวัดอุดรธานี เพราะว่าเพิ่นรับราชการอยู่นี่ครับ ส่วนคุณแม่เจ้าบ่าวเดินทางมาไกลจากอำเภอตาดสุม จังหวัดอุบลราชธานีครับ มาสู่ขอเจ้าสาวคนสวย คุณพัชรพร คำจันทร์ หรือว่าคุณไม้ พยาบาลสาวประจำห้องคลอดของโรงพยาบาลโพนพิสัย จังหวัดหนองคายครับ เรื่องราวความรักของคู่บ่าวสาวคบหาดูใจกันมา 7 ปี 4 เดือนครับ เป็นความรักที่มั่นคงและซื่อตรงต่อกันและกัน ที่สำคัญอีกประการหนึ่ง ความรักของบ่าวสาวมื้อนี้ได้แผ่ขยายไปทั้งสองครอบครัว พร้อมกันนั้นก็ได้เห็นความรักความสัมพันธ์ระหว่างเพื่อนร่วมงาน หรือว่าเพื่อนสมัยเรียนตั้งแต่อนุบาลมัธยมก็มาอวยพรยินดี ผู้บังคับบัญชา เพื่อนร่วมงานทั้งอดีตปัจจุบันกำลังไหลมาอวยพรให้โอวา พิธีการหมั้นหมายยามมื้อเช้าบ่าวสาวออกแบบเองค่อนข้างกระชับครับ มีเวลาในการถ่ายรูปกับแขกที่มาร่วมงาน จากนั้นก็ไปทัชอัพเปลี่ยนชุด เพื่อมาฉลองมงคลสมรสกันในเวลา 11 นาฬิกาครับ ช่วงพิธีการฉลองก็น่ารักอบอุ่น มีท่านประธานในพิธีมาคล้องมาลัยมงคล ดื่มฉลอง แล้วก็กล่าวอวยพร จากนั้นคุณพ่อคุณแม่อวยพรให้กับบ่าวสาว กล่าวขอบคุณแขก ต่อมาคุณนนท์ก็เป็นตัวแทนในการสัมภาษณ์บ่าวสาวถึงเรื่องราวความรักภาพรวม อยากสิบอกแบบนี้ว่า อุดรธานีมีรักแท้ โดยเฉพาะไปเดทอยู่เซ็นทรัลอุดรเด้อครับเด้อ จากนั้นบ่าวสาวให้คำมั่นสัญญาแก่กันและกัน แล้วก็เป็นการรินแชมเปญลงบนแชมเปญทาวเวอร์ เพื่อเป็นการเฉลิมฉลองมงคลสมรสในครั้งนี้ครับ เพราะว่าความรักและแชมเปญมีความคล้ายกัน คือการใช้เวลาครับในการคบหาดูใจ แล้วก็หมักบ่มจนงอกเงยงอกงามเป็นความรักที่มั่นคง จากนั้นบ่าวสาวก็โยนช่อดอกไม้ส่งต่อความรักให้กับเพื่อนๆครับ หมู่เพิ่นออกมาร่วมสนุกสนานเป็นตาฮักตาฮัก เอิ้นได้ว่าเป็นสีสันสำคัญของงานเลยครับ เพื่อนๆสมัยเรียนมัธยม สมัยเฮ็ดงานก็มาร่วมจอยกัน ช่วงท้ายพิธีการบ่าวสาวกล่าวขอบคุณแขกผู้มีเกียรติที่มาร่วมงาน เป็นการกล่าวความรู้สึก และคุณนนท์ก็ปิดเวทีโดยการอวยพรบ่าวสาว ส่งต่อเวทีให้กับวงดนตรี และก็เรียนเชิญผู้มีเกียรติร่วมบันทึกภาพกับแขกบริเวณแบ็คดรอปในงานครับ สำหรับสถานที่สวยๆ ออกแบบรังสรรค์โดยคุณเว้นชุดวิวาห์ออร์แกไนซ์ อำเภอกุดจับ จังหวัดอุดรธานีครับ ผู้ใดสนใจก็ติดต่อเพิ่นได้ สุดท้ายนี้ขอบคุณบ่าวสาวที่ให้คุณนนท์และทีมงานเป็นส่วนหนึ่งในวันสำคัญเทื่อนี้ ผู้ใดมีคู่มีฤกษ์บ่คันมีนายพิธีก็เอิ้นใส่ทีมงานคุณนนท์ได้เด้อครับเด้อ